네, 갑자기 눈이 휘둥그레게 우리 나태주 씨가 갑자기 없어서 놀라셨죠? 예. 요미 왜 거기서 나와? 요요미가 왜 거기서 나와? 네, 요요미 씨가 오늘 나왔습니다. 오늘 사실 나태주 씨가 박군과 함께 호흡을 맞추다가 오늘 개인적인 사정으로 못 오게 됐습니다. 그래서 오늘 그 자리를 요요미 씨와 함께 오늘 한번 채워보도록 합니다. 네, 괜찮죠 여러분? 이쁘죠? 네, 좋습니다. 제가 봐도 괜찮죠? 네, 우리 요요미 씨, 네? 태국 노래자랑 우리 시청자 여러분들 그리고 마산 시장 우리 상인 여러분들, 시민 여러분들께 인사 한번 해주십시오. 센터 맞추시고요. 자, 다시 할게요. 네, 우리 요요미 씨, 네, 우리 태국 노래자랑 시청자 여러분들께 네, 인사 한번 부탁드리겠습니다. 태국 노래자랑 시청자 여러분들, 태국 노래자랑 MC 요요미입니다. 아니 요요미 씨. MC 하면 안 돼. 그 앞에 스페셜 집어넣어야 된다니까요. MC는 계속 하는 사람들이 MC고 스페셜 MC는 오늘 배 타러 온 사람. 그러니까요. 그러니까 MC. MC네. 나 진짜 못 말린다 진짜 요요미 씨. 네, 아무튼 네, 태국 노래자랑의 MC가 되어본 요요미 씨하고 본격적으로 해보도록 하겠습니다. 네. 예. 요요미 씨. 네? 옷은 왜 갈아입고 왔어요 갑자기? 아니, MC가 복장이 또 따로 있어야죠. 이게 똑같은 거죠? 응? 네, 저도 뭐 안에 티셔츠 하나 바꿔 입긴 했는데 야, 뭐 확실히 뭔가 준비를 많이 하시네요. 그럼 제가 뭐가 됩니까 도대체? 얘기라도 좀 해주면은 여 앞에 그 시장 가고 옷이라도 하나 사입고 왔지. 날씨가 더운데도 불구하고 많은 분들이 오늘 뭐 제대로 놀 준비 되셨습니까? 자, 그러면 오늘 뭐 제대로 준비됐다 생각하고 아니, 왜 이렇게 기억력이 안 좋아요, 오빠? 제가 좀 머리가 나빠요. 태군이 아니고 예. 우리 박군의 군, 예. 요요미의 요, 군요 이거죠. 네, 원래 태국 노래자랑인데 지금 나태주 씨가 없다고 계속 지금 그 자리를 넘보고 있어요. 그래서 지금 태국 노래자랑에서 박군의 군 그리고 요요미 요에서 군요 노래자랑으로 계속 밀고 있는데 어때 괜찮나요? 그러면 오늘만큼은 또 스페셜 MC로 왔는 요요미 씨 있으니까 군요 노래자랑으로 한번 달려보도록 하겠습니다. 자, 그러면 저희가 군요 하면 여러분들은 노래자랑 크게 외쳐주시면 됩니다. 제가 어디든 하면 어디든 찾아가면 야외 노래방. 야외 노래방? 아시죠? 그럼요. 알겠습니다. 여러분 가보겠습니다. 어디든 찾아가는 야외 노래방. 군요. 아우 좋습니다. 아니 여러분 우리 딱 한 번만 더 할까요? 다시 노래자랑 조금만 더 크게. 사람들에 비해서 너무 소리가 작아. 한 번만 더. 예, 요 마산 어시장이 뒤집어질 정도로 한번 부탁드리겠습니다. 맞아. 자, 만약에 여러분들이 큰 소리를 해주면 요요미 씨가 노래 부른대요. 네. 자, 해주실 건가요? 자, 목소리 작으면 요요미 씨 노래 안 해요. 자, 갑니다. 어디든 찾아가는 야외 노래방. 군요. 좋습니다. 와, 대박 사건. 최고. 네. 그 요요미 씨, 네? 어떻게 스페셜 MC라고 제가 강조를 하지만 계속 본인이 MC라고 하는데 어떻게 태군 군요 노래자랑 어떻게 룰 한번 설명해 주세요 그러면. 룰은요. 네네. 제가 또 공부를 해왔어요. 노래자랑 참가 인원은 총 10분이시고요. 참가자분들 중 노래방 기계 점수가 제일 높으신 분, 네. 제일 높으신 분이 우승입니다. 와, 얼마 주나요? 우승 상금은요. 네. 이 자리에서 100만 원! 대박. 현금으로 100만 원 바로 갑니까? 현금으로 바로 드립니다. 그리고 같이 쌓여있는 그 부채 값이 인터넷가로 18,000원이거든요. 아, 그래요? 그것까지 다 가는 거죠? 그건 나도 모르죠. 그거 다 가요. 네. 좋습니다. 자, 떨어진 분들 어디 그냥 가요? 그럼 너무 섭섭해 하시니까 네. 경품도 있어요. 어떤 경품요? 이게 선물도 되게 많이 드리고요. 네. 일단 그리고 또 객석에서 네네. 호응 많이 해주시고 그쵸. 응원 많이 해주시면 자, 호응 많이 하고. 선물 갑니다. 좋습니다. 네, 오늘은 마산 어시장에서 특산물로 오늘은 마산 어시장 특산물로 준비를 했고요. 네. 자, 프리미엄 한우구이 세트가 무려 하나 아닙니다. 하나 아니에요. 하나 반 아니에요. 2개. 2개나 자, 한우 프리미엄 세트 2개. 자, 그리고 또 뭐 있나요? 젓갈 세트 네. 있죠. 또 황태 세트 있죠. 와우. 또 아기 포 세트 있죠. 그리고 또 여기서 끝이 아니에요. 곱창 돌김 등등 와. 더 많아요.
절단 났다. 지금 다 밥도둑들인데. 야.